바지고 다니는 거 싫어하고 담배 싫어하고 그다음에 여자 대바라지는 거 말 함부로 천박하게 하는 거 싫어하고 싫어하는 거 투성이야. 화장 진하게 하는 거 싫어하고 굉장히 보수적이에요. 상상하시는 거 이상으로 저는 조선시대에 태어났으면 딱 맞는 캐릭터예요. 사고방식. 자기 할 말만 하고. 남의 말 안 들어주는 캐릭터. 네, 안 들어주고. 눈좀 봐요, 눈 보고 얘기해. 딴데 보고 그래요. 그거 보이셔요? 아니요, 그게 아니라 보기 힘들어요. 아, 눈 보셔서 보시다시피 성격 급해요. 그리고 불같아요. 예, 기분 기고 아니면 아니고. 이제 제 얘기만 했죠? 이제 질문 드릴게요.